一、在、到。無人在屋下。二、到。楊梅站會到咧。三、多。食到肚屎飽飽。四、到。東西都收好咧，隨時使得出發。五、个。阿哥个書包，賣豬肉个。六、 係。佢係吾同學。 七、 還係。講恁多擺咧，佢還係共樣毋解。 八、 也、乜。𠊎好食冰，佢也同𠊎共樣。 九、 有。細人搞紙炮，又驚又好。 10、 有影無？聽講你著大獎，有影無？ 11、 毋。這眠床忒硬，佢睡毋慣。果子無甜，毋好食。 12、 毋係。這毋係厥个，係吾个。 13、 乜。你愛去哪？𠊎乜想跈。 14、無。你有看著阿明無？毋知走哪去咧。15、 哪久，哪久時。愛等到哪久？ 16、是。當近，行加幾步就到咧。17、第。第一儕，第二個。